มกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่ง เพื่อไม่ให้พลาดคลิปต่อๆ ไปด้วยนะคะ ขอบคุณทุกกำลังใจนะคะ ขอบคุณมากๆ ค่ะ สวัสดีค่ะ มื้อนี้ก็มาพบพ้อกับช่องน้องวุ้นพากินพาเที่ยวคือเก่าค่ะพี่น้องจ๋า สำหรับเมนูมื้อนี้ของแม่น้องวุ้นนี่ค่ะ แม่น้องวุ้นจะตำแตงค่ะพี่น้องจ๋า สำหรับวัตถุดิบของแม่น้องวุ้นก็มีหมากแตงสับเป็นที่เรียบร้อยแล้วเด้อค่ะเด้อ มะเขือเทศ มะกอก มะนาว พริก กระเทียม ปูดองค่ะพี่น้องจ๋า ผงชูรส น้ำตาลปี๊บ น้ำตาลทราย น้ำปลา น้ำปลาร้าค่ะพี่น้องจ๋า สำหรับเมนูมื้อนี้เนาะค่ะเนาะ ตำแตง ตำแบบบ้านๆ เฮาค่ะ ไปเบิ่งวิธีทำกันเลยจ้า มาจ้า ลงมือทำกันเลยจ้า แม่น้องวุ้นใส่พริกกับกระเทียมลงไปจ้า ตามด้วยเกลือค่ะ ตำพริกให้แหลกค่ะพี่น้องจ้า จ้าพี่น้องจ้า ตำพริกกระเทียมแหลกเรียบร้อยแล้ว ปรุงกันเลยจ้า บัดนี้ มาค่ะ แม่น้องวุ้นก็จะใส่มะเขือเทศจ้ะ หั่นไว้เรียบร้อยแล้วเด้อค่ะ เทลงเลย มะเขือเทศเนาะค่ะเนาะ ตามด้วยมะนาวค่ะ มะนาวสามเปียงเลยค่ะ ตำหลายค่ะพี่น้องจ๋า ซ่างหลาย มะนาวแล้วก็มะกอกค่ะ นี่ มะกอกสองหน่วยค่ะพี่น้องจ๋า มะกอกแล้วก็ปูดอง อีปูนาบ้านเฮาได้จ้านี่ เห็นบ่คะ ปูนาตัวเล็กๆ เทลงไปเลยค่ะ ผงชูรสจ้ะ หนึ่งซ้อน กับอีกนิดนึง น้ำตาลปี๊บค่ะพี่น้องจ๋า นี่ น้ำปลาค่ะ เขย่าก่อนนะ น้ำปลาบ่เขย่าแล้วค่ะ น้ำปลาลงไปนิดนึงจ้า นี่ ขาดบ่ได้น้ำปลาแดกจ้ะพี่น้องจ๋า เขย่าก่อนน้ำปลาแดก น้ำปลาร้าสักสองทัพพีนะจ๊ะเนาะ เพราะว่าบักแตงเฮาหลายจ้ะ จานบักใหญ่ โจก โจก สองทัพพีค่ะพี่น้องจ๋า ใส่เครื่องทุกอย่างลงไปแล้ว เฮาก็ยั่วเคี่ยงให้เข้ากันเลยจ้ะ นี่ค่ะพี่น้องจ๋า ยั่วเครื่องเรียบร้อยแล้วก็สิได้แบบนี้ค่ะ แต่เครื่องก็เครื่องครกแล้วพี่น้องเอ้ย หอม หอมบักกอกเบิ่งเลย มาจ้า ขั้นตอนสุดท้ายใส่บักแตงที่เฮาสับไว้ลงไปเลยจ้า มาจ้าพี่น้องจ๋า ใส่เส้นบักแตงที่เฮาสับไว้ลงไปเลยจ้า เต็มครกคือเก่าแล้วค่ะพี่น้องจ๋า ใส่ลงไปหมดเลยจ้ะ นี่ค่ะ ใส่เส้นบักแตงลงไปแบบนี้แล้ว เฮาก็ยั่วให้มันเข้ากันเลยค่ะพี่น้องจ๋า นี่ค่ะ บ่ต้องซิมจ้ะ แซ่บอยู่แล้ว นี่ค่ะ ก็สิได้หน้าตาแบบนี้ค่ะพี่น้องจ๋า ตำบักแตงเต็มครกหม้อกอกพี่น้องจ๋า นี่ ไปค่ะ บัดนี้ควักใส่ถาดเสิร์ฟกันเลยจ้า นี่ไงพี่น้อง จะแซ่บบ่ ไปค่ะพี่น้องจ๋า ควักเสิร์ฟกันเลยจ้า มาจ้าพี่น้องจ๋า เทใส่ถาดเสิร์ฟกันเลยจ้า ตำบักแตงแบบบ้านๆ เฮาค่ะ ใส่บักกอกนำ เอ้ย จะแซ่บหลายพี่น้อง ตำแตงมีไข่ในบักกอกค่ะพี่น้องจ๋า นี่ นี่จ้าพี่น้องจ๋า เสร็จเป็นที่เรียบร้อยค่ะ สำหรับตำบักแตงแบบบ้านๆ เนาะค่ะเนาะ ใส่บักกอก ใส่ปูดองปูนาค่ะพี่น้องจ๋า พร้อมเสิร์ฟลุงป้าน้าอาแล้วค่ะ ไปค่ะ บัดนี้ไปกินข้าวนำแม่น้องวุ้นกันเลยจ้า มื้อนี้ได้เมนูตำบักแตงเนาะค่ะเนาะ อย่าลืมเด้อค่ะเด้อ คันมักคันชอบคลิปของแม่น้องวุ้น ก็เข้ามาให้กำลังใจกันได้ค่ะพี่น้องจ๋า เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง กิ้ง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  ที่สำคัญลืมบ่ได้ค่ะพี่น้องจ๋า กดซับสไครบ์ให้ช่องน้องวุ้นพา กินพาเที่ยวด้วยนะคะ พี่น้องจ้า สำหรับมื้อนี้แม่น้องวุ่นขอตัวลาไปก่อนกับตำบักแตงถาดใหญ่ๆ จ้า ขอบคุณหลายๆ ค่ะ